హాయ్ అండి. ఇవాల్టి స్పెషల్ హైదరాబాద్ కడ్డూకి కీర్ రంజాన్ స్పెషల్. ఈ రెసిపీ చూస్తే మీరే మళ్ళీ మళ్ళీ చేసుకొని తినాలనిపిస్తుంది. ఫస్ట్ ఒక సొరకాయని తీసుకోవాలి. ఒక కప్పు తీసుకొని దాంట్లో సగ్గుబియ్యాన్ని అరగంట సేపు నానబెట్టుకోవాలండి. సన్న సగ్గుబియ్యం ఇవి, పెద్దవి కాదు. పెద్దవి వేస్తే కొంచెం లడ్డుగా కనిపిస్తాయి. ఇలా సన్నవి తీసుకుంటే చూడ్డానికి చాలా చక్కగా ఉంటుంది. తర్వాత కోవా తీసుకోవాలి. స్వీట్ కోవా అయినా తీసుకోవచ్చు, స్వీట్‌లెస్ అయినా తీసుకోవచ్చు. తర్వాత మనం తీసుకున్న సొరకాయని గింజలు లేకుండా తురిమి ఈ విధంగా పక్కన పెట్టుకోవాలి. నేనైతే సొరకాయ అంతా తీసుకున్నానండి. ఎక్కువ కావాలంటే సొరకాయ అంతా తీసుకొని తురుముకోండి. లేదంటే ఆఫ్ చేసుకున్నా సరిపోతుంది. ఇప్పుడు గ్యాస్ పైన ఒక ప్యాన్ పెట్టుకొని 2 స్పూన్లు నెయ్యి వేసుకొని మనం తురిమి పెట్టుకున్న సొరకాయని బాగా వేపుకోవాలండి. నీళ్లు పోయేంత వరకు, కొంచెం గట్టిపడేంత వరకు బాగా వేపుకొని మళ్ళీ సైడ్ పెట్టుకోవాలి. చూపించిన విధంగా ఈ విధంగా కలుపుకోవాలి. మనకు స్వీట్ తినాలనిపించినప్పుడు ఇది 10 నిమిషాల్లో చేసి పెట్టేసుకుంటే బాగుంటుంది. ఫ్రిడ్జ్లో పెట్టుకున్నా కూడా 2 డేస్ కూడా ఉంటుందండి. ఈ విధంగా వేగిన తర్వాత పక్కన పెట్టుకోవాలి. ఇప్పుడు గ్యాస్ పైన గిన్నె పెట్టుకొని లీటరు చిక్కటి పాలు పోసి మరిగించుకోవాలి. తర్వాత మనం వేయించిన సొరకాయ తురుముని పాలల్లో వేసుకొని ఉడికించుకోవాలి. అరగంట నానబెట్టుకున్న సగ్గుబియ్యాన్ని వేసి మెత్తగా ఉడికించుకోవాలి. దానికి కనీసం 15 నిమిషాల దాకా పడుతుంది. సొరకాయ బాగా ఉడికి సగ్గుబియ్యము కొంచెం ఉడికేదాకా ఇలా మరిగించుకుంటూ తిప్పుకుంటూ ఉండాలి. ఈ విధంగా బాగా ఉడికిన తర్వాత మనం తీసుకున్న కోవాని వేసుకోవాలి. కోవా వేసుకొని కొంచెం బాగా కరిగాక స్వీట్‌ని చూసుకొని ఇంకొంచెం చక్కెర వేసుకుంటే సరిపోతుంది. ఇప్పుడు బాగా ఉడికిపోయిన తర్వాత కొంచెం కలర్ తీసుకోవాలి, గ్రీన్ కలరు. ఈ గ్రీన్ కలర్ వేస్తేనే చూడడానికి చాలా అట్రాక్షన్‌గా ఉంటుందండి. ఈ రెసిపీకి కలర్ వేసుకుంటేనే బాగుంటుంది. అందుకని కొంచెం లైట్‌గా వేసుకుంటే సరిపోతుంది. ఇప్పుడు లాస్ట్‌లో కీర్ పైన నానబెట్టుకున్న పిస్తా బాదములు వేసుకొని దీన్ని వేడిగా, చల్లగా తిన్నా 2 కప్పులు తినాల్సిందే అండి. అంత టేస్ట్‌గా ఉంటుంది. ఈ రెసిపీ చూస్తేనే తినాలనిపిస్తుంది. చూడండి ఎంత చక్కగా వచ్చిందో. ఈ వీడియో నచ్చినట్లయితే షేర్ చేసి, లైక్ చేసి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.